माय नेम इज ईश्वर। टुडे टॉपिक इज फिब्रवरी इंपॉर्टेंट डेज। फिब्रवरी फर्स्ट वन, फर्स्ट फिब्रवरी कल्पना चावला डेथ एनिवर्सरी। नेक्स्ट सेकेंड फिब्रवरी वर्ल्ड वेटलैंड्स डे। सेकेंड फिब्रवरी वर्ल्ड वेटलैंड्स डे। नेक्स्ट वन फोर्थ फिब्रवरी, दिस डे इज़ वेरी वेरी इंपॉर्टेंट इन एग्जामिनेशन, वर्ल्ड कैंसर डे। फोर्थ फिब्रवरी वर्ल्ड कैंसर डे, ओके वर्ल्ड कैंसर डे फोर्थ फिब्रवरी। नेक्स्ट सिक्स्थ फिब्रवरी इंटरनेशनल डे ऑफ जीरो टॉलरेंस टू फीमेल जेनिटल मल्टिलेशन। इंटरनेशनल डे ऑफ जीरो टॉलरेंस टू फीमेल जेनिटल मल्टिलेशनल, ओके सिक्स्थ फिब्रवरी, ओके। नेक्स्ट सेवेंथ फिब्रवरी सेफर इंटरनेट डे। सेकेंड डे ऑफ सेकेंड वीक ऑफ फिब्रवरी। नेक्स्ट टेंथ फिब्रवरी वर्ल्ड पल्सेस डे, दिस इज आल्सो वेरी वेरी इंपॉर्टेंट इन एग्जामिनेशन, वर्ल्ड पल्सेस डे एंड नेशनल डीवॉर्मिंग डे। नेक्स्ट अगेन आई विल डिस्कस दिस 10 डेज। फर्स्ट फिब्रवरी कल्पना चावला डेथ एनिवर्सरी, सेकेंड फिब्रवरी वर्ल्ड वेटलैंड्स डे, फोर्थ फिब्रवरी वर्ल्ड कैंसर डे, सिक्स्थ फिब्रवरी इंटरनेशनल डे ऑफ जीरो टॉलरेंस टू फीमेल जेनिटल मल्टिलेशन, नेक्स्ट सेवेंथ फिब्रवरी सेफर इंटरनेट डे, सेकेंड डे ऑफ सेकेंड वीक ऑफ फिब्रवरी। नेक्स्ट टेंथ फिब्रवरी वर्ल्ड पल्सेस डे एंड नेशनल डीवॉर्मिंग डे, सेम डे 10th फिब्रवरी डीवॉर्मिंग डे, नेशनल डीवॉर्मिंग डे एंड वर्ल्ड पल्सेस डे। नेक्स्ट वन इंटरनेशनल डे ऑफ वुमेन एंड गर्ल्स इन साइंस, ओके इंटरनेशनल डे ऑफ वुमेन एंड गर्ल्स इन साइंस, ओके 11th फिब्रवरी इंटरनेशनल डे ऑफ वुमेन गर्ल्स इन साइंस। नेक्स्ट सेकेंड डे थॉमस आल्वा एडिसन बर्थ एनिवर्सरी, ओके थॉमस आल्वा एडिसन इन्वेंटेड बाय बल्ब। नेक्स्ट वन 12th फिब्रवरी इंटरनेशनल डार्विंग डे। नेक्स्ट हियर स्मॉल डिफरेंसेस, डार्विन डे एंड डीवॉर्मिंग डे डिफरेंसेस हियर। नेशनल डीवॉर्मिंग डे 10th फिब्रवरी, नेक्स्ट 12th फिब्रवरी नेशनल डार्विन डे। नेक्स्ट नेशनल प्रोडक्टिविटी डे 12th फिब्रवरी। नेक्स्ट वर्ल्ड रेडियो डे, दिस आल्सो वेरी वेरी इंपॉर्टेंट इन एग्जामिनेशन, वर्ल्ड रेडियो डे एंड नेशनल वुमेन्स डे 13th फिब्रवरी। नेक्स्ट 14th, दिस इज नॉट इंपॉर्टेंट, वैलेंटाइंस डे। नेक्स्ट वन 20th फिब्रवरी वर्ल्ड डे ऑफ सोशल जस्टिस। नेक्स्ट अगेन आई विल डिस्कस दिस डेज। 10th फिब्रवरी वर्ल्ड पल्सेस डे, नेशनल डीवॉर्मिंग डे सेम डे, नेक्स्ट इंटरनेशनल डे ऑफ वुमेन एंड गर्ल्स साइंस, ओके दिस इज वन पार्ट वन डे। नेक्स्ट सेकेंड वन थॉमस आल्वा एडिसन बर्थ एनिवर्सरी 11th फिब्रवरी। नेक्स्ट वन 12th फिब्रवरी नेशनल डार्विन डे, 10th फिब्रवरी नेशनल डीवॉर्मिंग डे, हियर डार्विन डीवॉर्मिंग स्मॉल डिफरेंसेस, नेशनल प्रोडक्टिविटी डे 12th फिब्रवरी, 13th फिब्रवरी वर्ल्ड रेडियो डे, नेक्स्ट नेशनल वुमेन्स डे 13th फिब्रवरी सेम डे रेडियो डे एंड वुमेन्स डे। नेक्स्ट वन 14th फिब्रवरी वैलेंटाइन डे, दिस इज नॉट इंपॉर्टेंट। नेक्स्ट 20th फिब्रवरी वर्ल्ड डे ऑफ सोशल जस्टिस। नेक्स्ट इंटरनेशनल मदर लैंग्वेज डे 21st फिब्रवरी। नेक्स्ट 24th फिब्रवरी सेंट्रल एक्साइज डे, दिस इज आल्सो इंपॉर्टेंट इन एग्जामिनेशन, नेशनल साइंस डे, ओके एनटीपीसी आस्कड एग्जामिनेशन आस्कड 8th दिस मंथ 8th जनवरी नेशनल साइंस डे फर्स्ट शिफ्ट।
ఫస్ట్ షిఫ్ట్ రోజు 28 ఫిబ్రవరి నేషనల్ సైన్స్ డే అని అడిగారు. డేస్ డేస్ ఖచ్చితంగా ఎన్టీపీసీలో చాలా యూజ్ అవుతుంది. ఎన్టీపీసీ ప్లస్ ఆర్ఆర్బి గ్రూప్ డి, నెక్స్ట్ ఎస్ఎస్సి, నెక్స్ట్ బ్యాంక్స్, అన్నిటికీ యూజ్. మ్యాక్సిమం కాంపిటేటివ్ ఎగ్జామ్లో డేస్ చాలా కీ రోల్ పోషిస్తుంది, ఖచ్చితంగా అడుగుతున్నారు ఎగ్జామ్లో. ఓకే, ఇంతటితో డేస్ అయిపోయినాయి. ఇంకోసారి చూడండి, నేను రివిజన్ చేస్తాను. ఒకసారి పై నుంచి వెళ్దాం, సారీ కింద నుంచి వెళ్దాం. 28 ఫిబ్రవరి నేషనల్ సైన్స్ డే, 24 ఫిబ్రవరి సెంట్రల్ ఎక్సైజ్ డే, నెక్స్ట్ 21 ఫిబ్రవరి ఇంటర్నేషనల్ మదర్ లాంగ్వేజ్ డే, 28 ఫిబ్రవరి వరల్డ్ డే ఆఫ్ సోషల్ జస్టిస్, వరల్డ్ డే ఆఫ్ సోషల్ జస్టిస్, నెక్స్ట్ 14 ఫిబ్రవరి వాలంటైన్స్ డే, నెక్స్ట్ 13 ఫిబ్రవరి వరల్డ్ రేడియో డే, వరల్డ్ రేడియో డే, నెక్స్ట్ నేషనల్ ఉమెన్స్ డే, నేషనల్ ఉమెన్స్ డే, నెక్స్ట్ ఇంటర్నేషనల్ డార్విన్ డే 12th, నేషనల్ ప్రొడక్టివిటీ డే కూడా సేమ్ డే, అదే రోజు 12 ఫిబ్రవరి. నెక్స్ట్ వన్ ఇంటర్నేషనల్ డే ఆఫ్ ఉమెన్స్ అండ్ గర్ల్స్ సైన్స్, ఓకే ఇది ఒక వన్ డే. నెక్స్ట్ థామస్ ఆల్వా ఎడిసన్ బర్త్ యానివర్సరీ, అదే రోజు 11th ఫిబ్రవరి. ఓకే 11th ఫిబ్రవరి ఇంపార్టెంట్, థామస్ ఆల్వా ఎడిసన్ బర్త్ యానివర్సరీ, ఇంటర్నేషనల్ డే ఆఫ్ ఉమెన్ గర్ల్స్ అండ్ సైన్స్. నెక్స్ట్ 10th ఫిబ్రవరి వరల్డ్ పల్సెస్ డే, నేషనల్ డీ వార్మింగ్ డే. ఓకే ఇక్కడ వార్మింగ్, అక్కడ డార్విన్, సేమ్ డిఫరెన్స్ చూడండి. డార్విన్ వచ్చి 12th వస్తుంది, వార్మింగ్ వచ్చి 10th వస్తుంది. నెక్స్ట్ 7th ఫిబ్రవరి సేఫర్ ఇంటర్నెట్ డే, సెకండ్ డే ఆఫ్ సెకండ్ వీక్ ఆఫ్ ఫిబ్రవరి, సెకండ్ డే ఆఫ్ సెకండ్ వీక్ ఆఫ్ ఫిబ్రవరి. నెక్స్ట్ వన్ 6th ఫిబ్రవరి ఇంటర్నేషనల్ డే ఆఫ్ జీరో టాలరెన్స్ టు ఫీమేల్ జెనిటియల్ మల్టిలేషన్. నెక్స్ట్ 4th ఫిబ్రవరి వరల్డ్ క్యాన్సర్ డే, దిస్ ఇస్ ఆల్సో ఇంపార్టెంట్ డేస్. ఓకే నెక్స్ట్ 2nd ఫిబ్రవరి వరల్డ్ వెట్లాండ్స్ డే, ఇది కూడా ఇంపార్టెంట్, వరల్డ్ వెట్లాండ్స్ డే కూడా. నెక్స్ట్ చూడండి, కల్పనా చావ్లా డెత్ యానివర్సరీ 1st ఫిబ్రవరి. దీంట్లో మెయిన్ ఇంపార్టెంట్ పాయింట్స్ ఒకటి చెప్తాను చూడండి, దీంట్లో మెయిన్ గుర్తుపెట్టుకోవాల్సింది 2nd ఫిబ్రవరి వరల్డ్ వెట్లాండ్స్ డే ఒకటి, నెక్స్ట్ క్యాన్సర్ డే 4th ఫిబ్రవరి, ఇది ఇంపార్టెంటే. నెక్స్ట్ వన్ వచ్చి పల్సెస్ డే కూడా 10th ఫిబ్రవరి అండ్ డివార్మింగ్ డే కూడా సేమ్ ఇంపార్టెంట్. నెక్స్ట్ ఇంటర్నేషనల్ డే ఆఫ్ ఉమెన్ అండ్ గర్ల్స్ సైన్స్, ఓకే ఇది అంత ఇంపార్టెంట్ ఏం కాదు. నెక్స్ట్ ప్రొడక్టివిటీ డే కూడా ఇంపార్టెంట్, నేషనల్ ప్రొడక్టివిటీ డే. నెక్స్ట్ వన్ 13th ఫిబ్రవరి వరల్డ్ రేడియో, ఇది కూడా చాలా ఇంపార్టెంట్, ఉమెన్స్ డే కూడా ఇంపార్టెంట్, సేమ్ డే రెండు డేస్ వచ్చాయి. నెక్స్ట్ వరల్డ్ డే ఆఫ్ సోషల్ జస్టిస్ కూడా ఇంపార్టెంటే, 20th ఫిబ్రవరి. నెక్స్ట్ ఇంటర్నేషనల్ మదర్ లాంగ్వేజ్ డే కూడా ఇంపార్టెంటే, ఇది కూడా 21st ఫిబ్రవరి. వరుసగా ఈ 21st, 24th సెంట్రల్ ఎక్సైజ్ డే ఇంపార్టెంటే. నెక్స్ట్ నేషనల్ సైన్స్ డే, ఇది చాలాసార్లు ఎగ్జామ్లో అడిగాడు. ఓకే 28 ఫిబ్రవరి. ఓకే ఇంతటితో ఫిబ్రవరి డేస్ అయిపోయింది. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ ఆ నలుగురు 4. ఓకే మీ సపోర్ట్ మీ లైక్ అండ్ షేర్, థ్యాంక్ యూ. ఇంతటితో ఈ వీడియో కంప్లీట్ అవుతుంది, నేను డేస్ కంప్లీట్ చేస్తాను. ఎవరైనా సబ్స్క్రైబ్ చేయంటే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఓకే బిగినర్స్ చాలా ఇంపార్టెంట్, సీనియర్స్ ఆల్రెడీ చదివింటారు కాబట్టి వాళ్ళకి ఏమంత ఇంపార్టెంట్ ఏం కాదు, అంటే వాళ్ళకందరికీ వచ్చు, రాని వాళ్ళు మాత్రం వీడియో చూడండి బాగా. ఓకే థ్యాంక్ యూ.